ค่ะ มื้อนี้เฮาก็มาเฮ็ดผสมปลานิลกันเนาะค่ะเนาะ ผสมปลานิล บัดนี้เฮาได้ปลานิลมาแล้ว เฮาก็มาทำความสะอาดค่ะ ทำความสะอาดโดยการเอาช้อนนะคะ ขูด ขูดท้องมันออก เสร็จแล้วเฮาก็มาล้างนะคะ ล้างเนื้อปลา ล้างปลาจากสามสี่น้ำนะคะ ล้างให้สะอาดเลย ล้างดีๆ ล้างบ่จนว่าน้ำมันบ่แดงอะค่ะ เลือดอีหยังมันให้มันออกให้เบิด เพราะว่ามันสิทำให้ปลาเฮาเน่า ถ้าเฮาล้างบ่สะอาด มันก็สิทำปลา เฮาก็พักน้ำไว้ให้มันสะเด็ดน้ำค่ะ ขึ้นจากน้ำให้สะเด็ดน้ำ เฮาก็ชมนกชมไม้ ชมผักชมหญ้าบ้านเฮาไปก่อน เบิ่งดู ต้นไม้ต้นไหล ผักสะระแหน่ ต้นหอม โอ้ย ดอกไม้งามค่ะ แล้วเฮาก็มาเบิ่ง หลังจากเฮาเฮ็ดได้คืนดึกเนาะ เฮาก็มาแพ็คค่ะ แพ็คใส่ถุง พอแพ็คใส่ถุงเสร็จแล้วเนาะจ้า เฮาก็เตรียมพร้อมค่ะ ออเดอร์ลูกค้ามาเท่าใด เฮาก็เตรียมพร้อมเลย นี่ค่ะ ปลานิลตัวใหญ่ใหญ่ ไปทอดไปหยังก็เฮ็ดแซ่บคือกันค่ะ นี่ พอได้มาแล้วเนาะ เตรียมแพ็คใส่ถุงค่ะ อย่าให้แมงวันตอมเด้อ มันสิเสีย เสร็จแล้วเฮาก็มาแพ็ค ทำแพ็คเกจค่ะ แพ็คเกจกันแมลงวัน เพราะว่าเฮาสิสำหรับส่งเนาะค่ะเนาะ เรียบร้อย ได้คืนหนึ่งแล้วให้มันส้มกลางทางค่ะ เราเฮาเสิฮอดลูกค้าระหว่างทางก็พอดีส้ม พอดีกิน ไปฮอดค่ะ จิทอดหรือจิคั่วหรือจิทอด เฮ็ดปลานิลทรงเครื่องเนี่ยจ้ะ เฮาว่าเฮ็ดปลานิลทอดแห้งแซ่บ ก็เฮ็ดข้าวเหนียว เป็นแบบนี้เลยค่ะ ปลานิลทอดจ้า